형 형 내 친구들이야 우리 같이 밴드는 거 알지? 성현이 형님 안녕하십니까 저희 오늘 형님 곡으로 무대서요 영광입니다 제가 살짝만 편곡했는데 원곡보다 형 왜 끝까지 들어봐 원곡보다 훨씬 모자랄 수도 있습니다 그래도 저희 잘 부탁드립니다 형님 솔직하게 말씀드릴 게 있는데요 비주얼은 하늘이가 더 좋네요 야 맞아 맞아 한 번도 실제로 뵌 적은 없지만 사진도 많이 보고 말씀도 많이 들어서 제 친오빠 같아요 하늘이 부대 기대해주세요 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 되세요 고맙습니다 저는